చెప్పాను కదా లాల్బాగ్లో అసలు ఎన్ని ఫ్రూట్స్ చెట్లు ఎన్ని రకాలైన ఉంటాయి అని చెప్పి. ఇప్పుడు 2 రకాలు కనిపించాయి అన్నమాట. ఫస్ట్ అయితే జామ చెట్టు మొత్తం పిందులు ఉన్నాయి, బట్ ఇంకా తేరలేదు. అండ్ మ్యాజిక్లీ ఉసిరికాయలు సీజన్ అయిపోయిన చెట్టు మొత్తం ఉసిరికాయలు గైస్, సో ప్రిటీ అండ్ ఆఫ్ కోర్స్ యమ్మీగా ఉంటాయి కూడా. చూడండి జనాలు ఆల్రెడీ ఏరుకోవడంలో బిజీగా ఉన్నారు.